సంతానలేమి సమస్యకు చక్కటి పరిష్కారం చూపిస్తున్న రియా ఫర్టిలిటీ టెస్ట్ ట్యూబ్ బేబీ సెంటర్ సిఎన్ హాస్పిటల్ కర్నూల్. దాల్చి బెజవాడ వాసులను భయపెట్టిన కృష్ణమ్మ శాంతిస్తోంది. వరద ప్రవాహం క్రమంగా తగ్గుతుంది. ప్రకాశం బ్యారేజ్ దగ్గర కృష్ణానది నీటి మట్టం సోమవారం మధ్యాహ్నం నుంచి తగ్గుతూ వచ్చి మంగళవారం ఉదయం నాటికి మరింత తగ్గుముఖం పట్టిందని చెప్పుకోవచ్చు. దీంతో విజయవాడ కొంత ఊపిరి పీల్చుకున్నట్లయింది. నిన్న రాత్రి 9 గంటలకు 11.13 లక్షల వరద ప్రవాహం కొనసాగింది. ఇవాళ ఉదయం 5 గంటల నాటికి 9.79 లక్షల క్యూసెక్కులకు చేరి వరద ప్రవాహం తగ్గింది. మధ్యాహ్నం సమయానికి బ్యారేజ్ దగ్గర మరింత తగ్గుతుందని అంచనా వేస్తున్నారు అధికారులు. బంగాళాఖాతంలో అల్పపీడన ప్రభావంతో కురిసిన భారీ వర్షాలకు ప్రకాశం బ్యారేజ్ వద్ద కృష్ణమ్మ ఉగ్రరూపం దాల్చింది. చరిత్రలో చూడని వరద ముంచెత్తడంతో ప్రమాదకరంగా ప్రవహించింది. ఒకానొక సమయంలో బ్రిడ్జ్ పైకి వాటర్ చేరే అవకాశం ఉన్నట్టు కనిపించింది. వరద ఉధృతి క్రమంలో పోలీసులు వంతెనపై రాకపోకలు కూడా నిలిపేశారు. అధికారులు మొత్తం 70 గేట్లు తెరిచి సముద్రంలోకి నీటిని విడుదల చేస్తున్నారు. 100 ఏళ్లలో ఇది రెండో అతిపెద్ద వరద ప్రవాహంగా తెలుస్తోంది. 2009 అక్టోబర్ 5న 10,94,422 క్యూసెక్ల వరద వచ్చినట్లుగా అధికారులు చెప్తున్నారు. ఆ తర్వాత మళ్లీ ఆ స్థాయిలో ఇప్పుడే కృష్ణమ్మకు వరద పోటెత్తినట్లుగా చెప్పారు. ఇదే సమయంలో కృష్ణమ్మ ఉధృతికి కొట్టుకొచ్చిన 3 బోట్లు బ్యారేజీ గేట్లను ఢీకొన్నాయి. ఎగువ ప్రాంతాల నుంచి వచ్చిన వరదకు కొట్టొచ్చిన 3 బోట్లు బ్యారేజీ 3-4 గేట్లను ఢీకొన్నాయి. గేట్ల నుంచి విడుదలవుతున్న నీటికి ఇవి అడ్డంకిగా మారడంతో నీరు నిలిచిపోయింది. ఇంత స్థాయిలో వరద రావడంతో నగరవాసులు భయపడ్డారు. ఏం జరుగుతుందో అని ఆందోళనకు గురయ్యారు. అయితే వర్షాలు తగ్గడంతో కృష్ణమ్మ శాంతిస్తోంది. అయితే మళ్లీ వర్షాలు పడితే మాత్రం ప్రవాహం పెరిగే అవకాశాలున్నాయి.